ป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับไทยงวดวันที่ 1 กรกฎาคม 69 เด้อพี่น้องเด้อ งวดที่แล้วเนาะก็ถือว่าเสียดายเนาะพี่น้อง จับสูตรผิดเนาะพี่น้องเนาะ ทีแรกให้เด่น 4 5 6 เนาะ แต่ว่าไปเอา 1 2 3 เนาะพี่น้องเนาะ ก็เลยหลุดเนาะ สำหรับงวดนี้เนาะพี่น้อง 1 กรกฎาคม 69 เนาะ สำหรับตำไทยเนาะพี่น้องเนาะ กลับมาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง 1 กรกฎาคม 69 นะครับเด้อ ส่วนมันออกเนาะพี่น้องเนาะ 287 184 082 8 พี่น้อง มันก็ได้ตัวเดียวแล้วพี่น้องนี่ 082 พัดว่า 10 18 26 30 เพิ่นว่า 34 สำหรับเด่นงวดนี้เนาะพี่น้องเนาะ อาจสิบ่คือตามสูตรเนาะ สำหรับเด่นงวดนี้เนาะ ให้เด่นไปที่ 9 กับ 0 เด้อพี่น้องเด้อ เด่น 9 กับ 0 เนาะครับเนาะ นี่บ่าวให้เด่น 9 กับ 0 เด้อพี่น้อง สำหรับงวดนี้เนาะ บาดนี้ก็มาจับคู่นำกันเนาะครับเนาะ เด่น 9 กับ 0 9 กับ 0 91 92 93 98 ถ้า 0 มา 01 02 03 08 ถ้าเด่นให้เด่น 9 เด้อพี่น้อง คือตำไทยเนาะครับเนาะ งวดวันที่ 1 กรกฎาคม 69 เนาะพี่น้อง อันนี้คือชุด 3 ตัวเด้อพี่น้องเด้อนี่ พี่น้องอย่าสงสัยเนาะ บ่าวจับมาจากตัวนี้เนาะ นี่ชุด 3 ตัวนี่ 082 เห็นเนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับตำไทยเนาะ งวดวันที่ 1 กรกฎาคม 69 เด้อพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิแชนแนลเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ